겁쟁이 반딧불이. 우와, 아바, 돌들이 정말 예쁘지 않아? 그 나무는 뭐야, 태우? 별똥별 보고 소원 빌 때 이 나무에 기대고 있으면 편할 것 같아서. 별똥별은 깜깜한 밤에만 볼 수 있는 거야. 니코, 지금 네가 별을 갖고 있잖아. 그래, 좋은 생각이야. 우리가 밤을 만들자. 이제 네 차례야, 아바. 알았어. 뭐지? 이 소리는 울음소리 같은데. 어? 누가 우는 소리지? 글쎄, 너무 어두워서 잘 모르겠어. 다시 파란 낮으로 바꿔야겠어. 자, 자. 작은 반딧불이야, 왜 울고 있어? 난 밤이 무서워. 너무 깜깜해. 근데 반딧불이는 원래 밤에 빛나는 거 아니야? 맞아. 하지만 난 용기가 안 나. 빛을 낼 수가 없어. 이제 걱정 마. 우리가 무섭지 않게 도와줄게. 고마워. 내 이름은 루시야. 반가워, 루시. 자, 루시, 이 당근을 한번 먹어봐. 그럼 더 이상 깜깜한 어둠이 무섭지 않을 테니까 말이야. 그게 말이 돼, 리코? 당연하지, 그걸 모른단 말이야. 어떤 토끼가 말했어. 당근을 먹을 때면 이 세상 그 어떤 것도 두렵지 않다고. 그래서 나 리코가 이 당근을 루시한테 선물할게. 리코, 반딧불이는 당근을 먹을 수가 없어. 태우, 넌 정말 좋은 친구 같아. 너랑 있으니까 마음이 편안해. 물론 아바랑 리코도. 알았어, 루시. 네가 왜 밤을 무서워하는지 알 것 같아. 그건 너 혼자 있기 때문이야. 그래, 맞아. 루시 옆에 항상 있어줄 태우가 필요해. 나? 아주 좋은 생각이야. 우리가 오직 너만을 위한 태우를 만들어줄게.